예, 이번 주도 가정의 달로 우리 렘넌트 메시지를 전하겠습니다. 今週も家庭の月が5月であるということで、今週もレムナントに関するメッセージをお伝えします。 지난주도 이어서 이번 주도 우리 성도님들이 전국에서 성도님들이 오신 분들이 있습니다. また先週に引き続き今週も日本各地から生徒方がお越しになっています。 오늘은 그 야마구치 현에서 또 동경에서 또 한마치에서 성도들이 오셨습니다. 今日は山口県からまた東京から生徒方がお越しになっています。 정말 모든 우리 성도들에게 또 각 지역에 있는 우리 성도들에게 하나님의 성령으로 말씀이 잘 박힌 모처럼 말씀이 은혜를 받길 바랍니다. また今日本各地で共に礼拝をしているすべての地教会の生徒方にも神様の御言葉の力が豊かにあふれることを信じます。 우리는 과거의 문제를 정확히 알고 치유를 받아야 새로운 미래가 보일 수 있습니다. 私たちは過去の問題を正確に捉えてそれが癒されてこそ新しい答えを受けることができます。 과거를 그대로 그 상처로 문제로 가지고 있으면은 절대 미래 응답을 받을 수가 없습니다. 過去をそのままに傷として問題として抱えたままでは未来の答えを受けることはできません。 우리 과거를 보면은 조상들의 문제들이 전부 다 우상 숭배 때문에 오는 고통을 당했습니다. 私たちの過去を振り返ってみると私たちの先祖は皆偶像崇拝による苦しみを受けてきました。 국가적으로도 일본이라는 나라가 그 가마쿠라 시대 또는 에토 시대 보면은 내전이나 또 가난으로 굉장히 고통받은 나라였습니다. 日本の場合は国家的にもそうです。例えば鎌倉時代、戦国時代、江戸時代に至るまで国家的な偶像崇拝によって内紛が起こったり、飢饉が起こったり、それによってたくさん苦しめられてきました。 한국 역사도 뭐 조선 시대, 고려 시대, 다 삼국 시대 다 우상 숭배 때문에 고통을 당한 시대였습니다. 韓国もそうであり、高麗時代、また三国時代、また朝鮮時代に至るまでやはり国家的な偶像崇拝によって歴史的に苦しんできました。 중국도 역사는 길지만은 고통의 시대들의 연속이었어요. 中国も長い歴史がありますが苦しみの歴史だったでしょう。 원래 인간은 고통받도록 태어난 게 아닙니다. ですが本来の人間は苦しむために生まれてきたのではありません。 하나님이 우리 인간만 특별하게 축복을 주셨습니다. 神様は人間だけに特別な祝福をくださいました。 하나님을 알도록 하나님을 사랑하도록 인간에게 영혼을 주셨습니다. それは人間だけが神様という存在を知り神様を愛することができるように霊というものをくださいました。 동물들은 하나님을 알 수도 없고 사랑할 수도 없습니다. ですから動物は神様を知ることもできないし愛することもできません。 자기만 위해서 살면 되는 것이에요. 동물들. ただ自分の本能に従って生きていくだけです。 인간만 하나님을 사랑하고 하나님을 따라가며 살도록 특별히 만드셨습니다. ですが人間だけは神様を信じて神様と共に歩みながら生きることができるように特別な存在として作られました。 그러면 모든 행복, 모든 축복, 모든 것이 오도록 축복해 주셨어요. そしてこの生き方をするときにすべての祝福と答えが与えられることが与えられます。 그런데 마귀는 이것을 어기도록 인간을 속였습니다. ですが悪魔はこの生き方を破るように人間をそそのかしました。 마귀가 아담에게 나타나서 너를 위해서 살아라. 悪魔はアダムとエバに現れて自分のために生きろと。 그럴듯한 얘기죠. 確かにそれらしい話です。 네가 하나님처럼 되라. 自分が神になれ。 하나님 필요 없이 네가 하나님 되라 이 말이죠. 何か神頼みをするんじゃなくて自分が神として生きろということです。 그게 사탄의 속임수입니다. これが変わらないサタンの騙し事です。 이 말에 속아서 하나님과 관계를 끊고 선악을 안 알기를 남을 따먹고 열매를 먹고 인간이 멸망이 시작되었습니다. このことに騙されて人間は神様との約束を破り善悪を知る木の実を取って食べ悪魔の奴隷になり滅びに向かうようになりました。 그래서 우상 숭배하는 게 인간이 사는 것이에요. ですから人間の生き方は当たり前に偶像崇拝をすることになってしまいまし 그래서 た。 3대 4대까지 계속 가문에 국가적으로 저주 재앙이 오는 것입니다. そして3代4代に至るまであるいはさらに家系代々また国家的に苦しみを受けるようになってしまいました。 그뿐만 아니라 이제 이 시대는 디모데후서 3장에 예언된 대로 다른 방법으로 이 사단이 속입니다.
また今の時代では別の形の偶像で人間を騙しています。 바울은 이 말세에는 이런 식으로 사단이 속인다고 예언했습니다. パウロは 알려주셨습니다. 終わりの日には悪魔サタンがこのような方法で人間を騙すことをあらかじめ予言しています。 말세 시대는 굉장히 고통당하는 때가 오는데 그게 바로 어떤 거냐? 돈이 우상이다. 終わりの日は困 자기가 難な 우상이다. 終わりの日には困難な時代がやってくるが、それは自分が偶像になる時代だと言っています。 하나님보다도 자기를 더 사랑하는 시대. 神様よりも自分を愛する時代 그 에고이즘이 굉장히 지금 현대는 강합니다. ですから、現代はエゴイズム、個人主義がとても強くなっています。 분명히 엄청나게 발달하는 너무나도 편리한 시대에 우리는 살고 있습니다. この現代というのは非常に文明が発達してとても便利な時代になっていま 그래서 す。 많은 과학자들은 이제 유토피아 시대, 사람이 잘로 행복한 시대가 온다고 그런 예측을 多く 했습니다만은 の科学者たちはこのように便利な時代になったから人間にはユートピアが訪れるはずと予測したわけですが、 성경대로 반대가 됐어요. 真逆の状態になっています。そしてそれは聖書があらかじめ予言している通りのことです。 성경이 이미 알려줬어요. 말세에는 고통한 때가 온다. 聖書はあらかじめ教えていました。終わりの日には困難な時代がやってきますと。 하나님보다는 자기를 더 사랑하고 神様よりも自分を愛するもの。 자기밖에 몰라요. 지금은 今はもう自分のことしか考えない時代 마귀는 にも 그렇게 な 해서 ってい 사람을 ます。 고통스럽게 만듭니다. 悪魔はそのようにして人々を苦しめています。 돈을 사랑하고 また金を愛するもの。 얼마나 사람들이 돈에 집착을 하는지 모릅니다. どれほど世の中が金銭至上主義になってお金に執着しているでしょうか。 돈 중요합니다. 그런데 돈에 집착할수록 그게 마귀에게 고통당하는 길입니다. 確かにお金は必要ですが、お金に執着してしまうと悪魔によって苦しめられてしまいます。 그리고 뭐 무정하고 원통을 풀지 아니하며 절제 못하고 사나우고 선한 것을 좋아하지 않고 また情け知らずのもの、和解しないもの、そしるもの、節制のないもの。 또 뭘 사랑하냐? 쾌락을 사랑하기를 하나님 사랑보다 더한다. また神よりも快楽を愛するものになると。 이렇게 사람들이 이렇게 자꾸 사단에게 잡혀 사는 거죠. 今人々がこのような形で悪魔にとらわれて生きています。 그러니까 막 정신질환자가 막 늘어나고 우울증 환자가 늘어납니다. その結果、こんな便利な時代であるのに精神疾患はますます増えていますし、うつも増えています。 지금은 완전 무기력, 정신병, 우울증 환자가 꽉 찬 시대예요. 今は無気力であったり、またうつであったり、こういった精神疾患でいっぱいの時代でしょう。 자살자, 중독자들이 막 넘치는 시대예요. 自殺をする人、依存症になっている人がどんどん増えている時代です。 인간은 하나님을 중심으로 하나님을 사랑하고 하나님 말씀을 따라가며 살도록 창조했습니다. このことからも本来の人間は神様を信じて神様と共にいて神様と共に歩みながら生きていく、それが本来の姿であることが分かります。 근데 그 말을 안 믿어요. ですがもう今の人々はそんなことは聞かないし信じないでしょう。 세상의 말은 문화나 이런 모든 것은 너를 위해 살아. 네가 전부가 되라. 에고이즘을 자꾸 강조합니다. 世の中のメッセージは、世の中の文化が語りかけるメッセージは全て何かというと、自分の人生は自分でやっていかないといけないんだ、自分中心で生きろ、これが全てのメッセージであるわけです。 그리스도 필요 없지 않느냐? 네가 무슨 하나님 필요 있느냐? 내가 없으면 무슨 필요가 있느냐? 이런 식으로 다들 그렇게 생각합니다. キリストなんか神なんか必要ない、自分の力でやればいいんだ、自分のことだけ考えてやっていけばいいんだ、これが世の中のメッセージです。 하나님도 좋지만은 돈 없으면 못 산다. 하나님 어디 있느냐? 이런 식으로 나갑니다. あるいはクリスチャンであったとしても神様もそれは大事だけれども、それ以上にお金の方が大事だろうと金銭に執着させます。 그렇게 해서 정말 성공하고 행복하면 되지만 그렇게 살 수가 없어요. 성공할 수가 없어요. そのような生き方をすることで本当に自分の人生がうまくいって成功すればいいのですが、これは間違った生き方であるのでうまくいくはずがありません。 그래서 우리가 이 과거의 문제가 사단의 문제라는 것을 정확하게 알고 나의 과거의 문제, 우리 집안의 문제가 뭔가를 우리가 알고 거기서 해결돼야 합니다. 이 치유가 돼야 합니다. ですから私たちが自分の過去の問題、また自分の家系にわたる代々の問題が悪魔の与えた問題であったということを正確に捉えて、これを癒されなければなりません。 우리가 중요한 하나님의 자녀들입니다. 皆さんは大事な神様の子供です。 그래서 치유받고 정말 미래의 응답을 받아야 합니다. ですから本当に今癒されて未来における答えを受けてください。 어떻게 치유받습니까? ではどうやって癒されるのでしょうか。 실이 있습니다. その方法があります。
오직 그리스도십니다. それはただキリストです。 이 문제를 주는 장본이 바로 사탄이기 때문에 なぜなら問題を与えた張本人は悪魔であるわけです。 우리 인간의 힘으로는 내 노력으로는 해결할 수 없어요. この悪魔に対して私たち人間が自分の力で自分の努力で解決することはできません。 그래서 바로 하나님께서 약속을 주신 것입니다. ですから神様は約束してくださいました。 여자의 후손을 보내셔서 마귀를 멸하시겠다. 女の子孫を使わして悪魔を滅ぼすと。 그 여자의 후손이 바로 하나님 자신이 사람을 오시는 그리스도십니다. この女の子孫は他でもなく神様ご自身が人となってこられたイエス・キリストです。 그래서 2000년 전에 오셔서 십자가에서 죽으시고 모든 문제를 완료했습니다. イエス・キリストはすでに2000年前に来られ十字架につけられ死なれ復活することによってこの悪魔の与えたすべての問題を解決されました。 십자가에서 다 이뤘다고 イエス 선언했었습니다. 様は十字架で完了したと宣言しました。 우리에게 그 고통을 주는 장본인 사탄의 머리를 깨뜨리셨습니다. 私たちの過去にわたって問題を与えてきた張本人である悪魔の頭を踏み砕きました。 그리고 우리가 사탄에게 속아서 짓는 모든 죄, 아담의 죄, 우리가 조상들이 지은 죄, 우리가 지은 모든 죄를 영원토록 용서해 주셨습니다. そして私たちの先祖たちが悪魔に騙されて犯してきた偶像崇拝の罪、ありとあらゆる罪もすべて許してくださいまし 또 た。 사망에서 생명으로 단번에 옮겨 주셨습니다. そして死から命にたった一回で完全に移してくださいました。 운명을 바꿔 주셨어요. 運命を変えてくださいました。 마귀의 종에서 하나님의 자녀로. 悪魔の奴隷の運命から神様の子供にです。 일순간이요. 예수님을 믿는 순간 우리가 운명이 바뀐 겁니다. イエス様を信じたそのたった一瞬で私たちは解放されたわけです。 여기에 대해서 절대 우리가 불신앙하면 안 돼요. この 흔들리면 こ 안 とに 됩니다. 対して絶対に私たちが不信仰を持ってはいけませんし揺れてはいけません。 그래서 그리스도 한 분으로 충분하고 안전하고 모든 것입니다. だからこそただキリスト一人で十分であり完全であり満足です。 이제 어떻게 살면 되느냐? ではそのように救われた私たちはどのように生きていけばいいのでしょうか。 내가 주인이 아니라 예수 그리스도가 주인이다. 私たちの生き方は自分が主人なのではなくイエス・キリストが主人です。 나를 사랑하고 돈을 사랑하고 쾌락을 사랑하는 것이 아니라 오직 예수 그리스도를 사랑하도록. 自分を愛してお金を愛して快楽を愛する生き方ではなくただキリストを愛する生き方です。 그게 치유되는 길이고 행복하게 되는 길이고 성공하는 길입니다. これが癒されるということでありその先に幸せと癒しと答えがあります。 그래서 신명기 6장 5절과 7절의 말씀에는 정말 성공하는 길, 최고의 응답받는 길을 알려주셨습니다. 新明記6章5節から7節には本当に幸せな生き方本当に成功する生き方が書いてあります。 그래서 이 구약 성경의 에키스가 뭐냐? 쇠마라고 하는데 신명기 6장 5절에서 이 7절의 말씀이 쇠마라고 합니다. 旧約聖書の一番のエキスをシェーマというのですがこのシェーマといえば第一に新明記6章5節から7節だと言われます。 그래서 이스라엘 사람들은요 이 말씀을 이 내용을 이 리본 같은 데다 적어서 이게 계속 이마에 붙이고 다니고 있어요. ですから敬虔なユダヤ教の人たちはこの新明記6章5節から7節の聖句を革の紐に刻んでそれをいつも手首に巻いたりあとは額につけた小箱の中に入れていたりします。 이걸 계속 암송하는 거예요. これを常に暗唱して思えるわけです。 성공하는 길이 이것이다. なぜなら成功する生き方はこれであると。 행복하게 되는 길이 이것이다. 幸せになる生き方はこれであると。 오직 내가 내게 명하는 이 말씀을 너는 마음에 새기고 5절 너는 마음을 다하고 뜻을 다하고 힘을 다하여 내 하나님 여호와를 사랑하라. それは何でしょうか。心を尽くし精神を尽くし力を尽くしてあなたの神主を愛しなさい。 그리고 네 자녀에게 부지런히 가르치며 집에 앉았을 때든지 길을 갈 때든지 누워 있을 때든지 일어날 때든지 이 말씀을 강론할 것이며 この言葉をあなたの心に刻みまたあなたの子供たちによく教え込みなさい。あなたが家に座っている時も道を歩く時も寝ている時も起きる時もこれを唱えなさい。 가장 행복하게 되는 길, 가장 성공하는 길, 가장 응답받는 길이 바로 이 길이다. これが一番幸せな生き方一番成功する生き方一番答えられる生き方です。 실제로 이걸 실천해 가지고 응답받은 사람이 있습니다. 実際にこのことを実践して答えられた人がいます。 많은 사람이 그렇지만은 그 록펠러라는 사람의 어머니입니다. 多くの人たちがいるのですがその中でも一人を挙げるとロックフェラーとその母です。 록펠러 어머니는 록펠러에게 이 내용을 가지고
이렇게 가르쳤습니다. ロックフェラーの母はロックフェラーにこの聖書の御言葉を持って教育しました。 부모보다도 예수님을 더 사랑하라. お母さんよりもイエス様をもっと愛しなさい。 부모보다 더 중요한 분이 예수 그리스도다. 親よりももっと大切な人がイエス様です。 그리고 예수님 다음으로 목사님을 존경하라. そしてイエス様の次に牧師先生を敬いなさい。 목사님 말씀 잘 듣고 절대 목사님 마음에 아프게 하지는 안 된다. 牧師先生のおっしゃることはしっかり聞いて、決して牧師先生の胸を痛めるようなことをしてはいけません。 세 번째는 절대 더 11조원을 절두철매게 하는 게 들이한다. そして3つ目、10分の1献金は徹底して守りなさい。 그래서 그 절두적인 그 세 가지를 훈련시켰습니다. ロックフェラーの母は息子に対してこの3つのことを子供の時から徹底して訓練しました。 또 돈을 사랑하는 것보다도 하나님을 더 사랑하도록. お金を愛するよりも神様を愛するように、 자기보다도 더 예수님을 사랑하도록. 自分よりももっとイエス様を愛するように。 그래서 이 용돈을 주면은 어릴 때부터 용돈에서도 11조를 딱 분리해서 헌금을 하도록. ですから子供の時からお小遣いをあげる時も、そのお小遣いから10分の1は取って神様に献金するように教育しました。 근데 이 20대 돼 가지고 거부가 됐어요. そしてそんな教育を受けたロックフェラーはなんと20代で大富豪になりました。 25세 때 벌써 거부가 되었고요. 25歳の時にはすでに大富豪でしたし、 30대에서는 세계에서 가장 부자가 됐어요. 30代では世界で一番の大富豪になりました。 가난한 사람이 그렇게 됐다니까요. 彼はもともとは貧しい家庭の生まれだったんですが、そのように変わったのです。 그럼 부자만 됐다고 다 되는 것이 아니라 주님을 사랑하니까 어떻게 보면 교회를 4,928개를 세웠습니다. しかもただお金持ちになったらいいわけではないでしょう。なんと彼はその経済を持って教会を4900箇所以上建てました。 완전히 올인했어요 하나님께. 完全に神様にオールインしたことが分かります。 11조만 계산하는 사람이 40명이라고 で 합니다. すから当時ロックフェラーの11献金を数える人だけで職員が40人いたと言われています。 그래서 세계에 지금도 3대 가문이 있으면서 세계에서 가장 유명한 가문. 今でも世界で一番有名な3つの家系があると言われますが、 그 중에 세 가문 중에 하나가 록펠러 가문이에요. その中の一つがロックフェラー家です。 또 후손 대대로 엄청난 그런 유명한 사람들이 많이 子孫 나옵니다. 代々にわたって著名人が輩出されています。 뉴욕 가면 록펠러 센터 있잖아요. 그 영화도 나오잖아요. 16개 빌딩이 있어요. 어마어마한 빌딩들이에요. ニューヨークに行くとロックフェラータウンというものがあるんですが、よく映画にも出てくる16個のビル、すべてロックフェラーのものであるわけです。 주님만 사랑했는데 ただイエス様だけを愛したら、 주님만 위해서 살았는데 ただ主だけのために生きたら、 그런 응답들을 주셨다 이거죠. そのような答えを神様は与えたわけです。 그러니까 이런 쉬운 성공길이 정말 당연히 받을 응답들을 우리가 이 마귀가 속아서 너를 위해 살아라, 돈을 위해 살아라 이렇게 자꾸 속입니다. このように簡単な幸せになる道、また成功する道があるにもかかわらず、悪魔はそれに対して不信仰を持たせ、自分のために生きなければダメだと不安を与えます。 자녀들에게 별별 걸 다 가르치면서 이것 중요한 것을 대충 가르치는 거죠. また子供に対して教育熱心でいろんなことは教えながらも、この神様のために生きるという生き方は教えないわけです。 그래서 지금 오늘 본문의 내용이 예수님께서 부활하셔서 베드로에게 뭘 질문했습니까? そこでイエス様が今日の本文ヨハネ21章でおっしゃっていることですが、復活したイエス様がパウロにした質問です。 3번 질문했습니다. 3回質問されました。 네가 나를 사랑하느냐? あなたは私を愛しますか？ 다른 제자들에 비해서 네가 나를 더 사랑하느냐? 他の弟子たち以上に私を愛しますか？ 그 세 가지 질문이었습니다. この3つの3回の質問です。 우리도 예배드릴 때마다 주님 앞에 내가 주님만 정말 내 안에 전부가 주님이십니다. 私たちも礼拝のたびにイエス様が質問されます。それに対して私たちは礼拝のたびに私はあなたを愛します。 예배라는 것은 주님을 사랑한다. 내가 내 중심이 주님이십니다. 예수 그리스도십니다. 이걸 고백하는 것이 예배입니다. 礼拝というのは私はあなたを愛します。私以上にあなたを愛します。このことを告白することが礼拝です。 일주일 동안 우리가 사단은 여러 사람을 통해서 여러 보는 거, 노는 거, 듣는 걸 통해서 너를 위해 살아라, 돈을 위해 살아라, 세상을 위해 살아라, 쾌락을 위해 살아라 이렇게 속여왔습니다. この1週間も悪魔サタンは世の中のいろんな言葉やいろんなメッセージを通して私たちの優先順位を入れ替えさせて、自分のために生きろ、自分の将来のために生きろ、自分のお金のために生きろと、また快楽のために生きろといろんなメッセージを植え込んできました。 그게 틀린 게 아니에요. 정말 맞는 말처럼 들리는 거예요.
確かに的外れではないようにその通りであるように聞こえます。 그런데 그게 가짜란 말이죠. いかにもそれらしいのですがそれは嘘であるわけです。 인간은 특별한 존재입니다. なぜなら人間だけは特別な存在だからです。 인간만 그리스도 하나님을 위해 살도록 창조됐어요. 人間だけは他の生き物と違ってイエス様のためにキリストのために生きるように作られました。 우리를 구원하신 목적이 우리를 통해서 영광 받고 주님을 위해 살도록 만드셨습니다. 私たちが救われた理由も私たちを通して神様が栄光をお受けになり、そして私たちが神様のために生きるようにするためであるからです。 그래서 그게 다시 회복되고 세팅이 돼야 합니다. ですからこの考え方をもう一回リセットしていかなければなりません。 사탄이 들은 그런 잘못된 각인들이 해결되는 것은 말씀입니다. 悪魔の与えた間違った刻印をリセットする方法は御言葉です。 그래서 말씀은 우리를 바꾸는 것입니다. ですから御言葉は私たちを変えるものです。 디모데후서 3장 15절에 第2テモテ3章15節です。 또 어려서부터 성경을 알았나니 성경은 능히 너로 하여금 그리스도 예수 안에 있는 믿음으로 말미암아 구원을 이루는 지혜가 있게 하느니라. また幼い頃から聖書に親しんできたことを知っているからです。聖書はあなたに知恵を与えてキリストイエスに対する信仰による救いを受けさせることができるのです。 말씀은 성경은 예수 그리스도를 믿어야 구원을 받는다. そうです。聖書の御言葉は何を語りますか？幸せになる道はイエス・キリストを信じることである。 또 하나가 모든 성경은 하나님의 감동으로 된 것으로 교훈과 책망과 바르게 함과 의의 교육하기에 유익하니. また聖書はすべて神の霊感によるもので教えと戒めと矯正と義の訓練とのために有益です。 이는 하나님의 사람으로 온전하게 하며 모든 선한 일을 행할 능력을 갖추게 하려 함이라. それは神の人がすべての良い働きのためにふさわしい十分に整えられたものとなるためです。 말씀은 우리를 바꾸는 거예요. そうです。御言葉は私たちを変えてリセットします。 우리를 새롭게 창조해 주세요. 私たちを新たに創造します。 우리가 생각하는 것 마음이 바뀌지도록. 私たちのこれまでの考え、これまでの認識、これまでの思いが変わるようにしてくれます。 성경 말씀은 한마디로 그리스도를 완전히 올인하라, 사랑하라. 聖書の御言葉は一言で言えば何と言っているでしょうか。キリストをすべてを尽くして愛しなさい。 사탄을 이기는 길이에요. これがサタンに勝利する道です。 그리고 내 이웃을 내 몸처럼 사랑하는 그런 교회를 내가 너를 사랑한 것처럼 서로 사랑하라는 것은 서로라는 것은 성도들을 말합니다. 성도끼리 서로 사랑하라. またもう一つ、私があなたを愛したようにあなた方も互いに愛し合いなさい。あなた方が互いにというのは教会の生徒同士で愛し合いなさいということです。 사랑이라는 것은 용서하는 것이죠. この愛というのは理解であり許しです。 내가 너를 용서한 것처럼 서로 용서해라. 私があなたを許したようにあなた方も互いに許し合いなさい。 용서하면 문제 없어요. 許すとトラブルが問題になりません。 용서를 안 하니까 문제가 오는 で 거예요. も許せないとそれが問題に発展してしまいます。 그리고 교회를 위해서 살아라. また教会のために生きなさい。 성도들을 위해서 살아라. 生徒のために生きなさい。 그리고 불신자 마귀에게 잡혀 있는 우상 종교에 잡혀 있는 불신자들을 전 세계 사람들을 살려내라. そしてまだ悪魔にとらわれて偶像崇拝によって苦しんでいる周りの人、世界の人々を救いなさい。 특별히 렘넌트를 살려내라. 키워라. そのために特にレムナントを育てなさい。 주님께서 지금 네가 나를 사랑하냐 3번 질문하고 말씀 주시니 렘넌트를 살려라. これがイエス様のおっしゃったことです。あなたは私を愛しますかという3回の質問の後にイエス様が言われたことは、私の子羊レムナントを育てなさい。 우리는 늦게 복음을 알았기 때문에 마귀에게 많이 속았기 때문에 고통도 많았지만 렘넌트들은 이제 그게 속이지 않고 처음부터 응답받도록 하기 위해서. 私たちは大人になってからイエス様を信じたので、そのサタンの奴隷だった時の過去が多く、それによる問題もたくさんあり、癒されるのに時間がかかりました。ですがレムナントたちは最初から答えで始まるようにしなければなりません。 근데 이게 쉬운 게 아니에요. ですがこれは簡単なことではありません。 마귀가 있기 때문에 이것을 잘 못하도록 주님만 사랑하지 못하도록 주님 말씀 따라가지 못하도록 방해하는 것이 있습니다. 悪魔が存在しているので、レムナントたちでさえもキリストを一番に愛することができないように、自分のために生きるように、自分の快楽のために生きるように仕向けているわけです。 그래서 주님이 성령을 우리 안에 들어오셔서 우리를 도와주시고 우리가 될 수 있도록 할 수 있도록 누릴 수 있도록 힘을 주시는 것입니다. ですから今聖霊様が共におられて、私たちの生き方が変わるように、そしてキリストと共に歩んでいくことができるように助けてくださいます。 예수님께서 이렇게 말씀해놓고 제자들에게 말씀해놓고 지금 바로 가서 렘넌트들을 어린 양을 키우라고 하지 않고 예루살렘에서
기다려라. 내가 너희들에게 성령을 올 때까지 기다려라. 이렇게 말씀했습니다. イエス様はペテロに私の子羊レムナントを育てなさいと言われた後、その後すぐレムナント運動をさせるようにしたのではなく、私が父が約束された聖霊を受けるまでは待ちなさいと言われました。 그렇습니다. 우리가 내 자녀들을 정말 렘넌트로 키우고 우리 교회 자녀들을 이 렘넌트를 키우는 것은 내 힘으로 할 수 없어요. そうです。私たちが自分の子供を、また教会の子供たちをレムナントとして育てていくことは自分の力ではできません。 그래서 주님이 성령을 우리 안에 들어오셔서 우리에게 할 수 있도록 힘을 주시고 은혜 주시는 것입니다. ですから聖霊様が共におられて、私たちができるように恵みと力をくださっています。 그것을 누리는 것이 7가지 이 망대 기도입니다. その聖霊様の働きを味わうことが7つの櫓の祈りです。 눈을 뜨자마자 주님 성령으로 내 안에 계심을 감사합니다. 目を覚ました瞬間から今日も聖霊様が私と共におられることを感謝します。 내 영혼, 마음, 생각, 육신 속에 충만케 역사해 私の 주옵소서. 心、考え、思いにただキリストで満たしてください。 내 생각, 마음을 지켜주시는 망대가 되어 주십시오. 私の心と思いを守る櫓となってください。 보좌의 축복으로 시공간 초월의 축복으로 237 나라의 복음을 비출 수 있는 능력으로 내게 역사해 주옵소서. 御座の祝福で時空間を超える力で、そして237に十分に光を放つことができる力で私に働いてください。 오력을 충만케 주옵소서. 5つの力で満たしてください。 공중 권세 잡은 자 마귀를 이길 수 있는 힘을 주시옵소서. 空中に権威を持つ悪魔に勝利する力をください。 과거, 현재, 미래 응답 또 교회가 하나 되는 응답을 누리게 해 주옵소서. 過去、現在、未来を超える答え、また教会の3つの時代を生かす答えをください。 특별히 내가 힘이 있으면 응답이 있으면 내 과거가 그 문제가 아니라 응답이에요. 응답. 自分が強くなれば過去を問題として捉えるのではなく答えであると発見することができます。 과거가 그 슬픔으로 끝나는 것이 아니라 응답이요 발판이 되는 것입니다. 過去が悲しみで終わるのではなく自分が強くなるときに答えとなり土台に変わりま 그 す。 과거가 하나님의 계획이라는 것을 알게 됩니다. そして過去が実は神様の計画であったことを見出せます。 우상숭배 많이 해서 내가 사단에 많이 속아서 이렇게 고통당했다 슬픔으로 끝나는 게 아니에요. 自分は過去サタンの奴隷でもう自分の先祖代々もうずっと偶像崇拝をしてこんなに苦しい、それで終わりではありません。 사탄에게 속은 것이 바로 이게 발판이 되는 것이에요. その悪魔に騙されてきたその過去がこれからは土台になります。 사탄에 대한 증오심, 미움이 생겨가서 사탄과 싸우는 이제 사탄의 나를 정복하는 그런 마음이 신앙이 되는 것입니다. なぜなら強くなるときに自分をそのように滅ぼして苦しめてきた悪魔に対する敵意を持つことができ、その敵意を土台に悪魔との霊的戦いに進んでいけるからです。 그래서 교회가 정말 힘있게 하나님 일본을 복음화하고 세계 복음화하는 교회가 되게 해 주옵소서. そして霊的戦いのためには教会が必要です。私が教会が日本キリスト教国家、世界宣教を成し遂げる教会となるように私が使えますように。 세 가지 뜰을 만드는 응답을 허락해 そ 주옵소서. のために教会に3つの庭を建てる働きができるようにしてください。 이렇게 해서 기도를 하면은 주님이 역사하도록 このように過去を土台にして祈るときに主が働かれます。 우리가 불안한 마음 사단은 항상 불안하고 염려하고 근심하게 합니다. 将来に対する不安、恐れ、心配を悪魔はいつも与えます。 지금 문제도 오지도 않는데 문제를 자꾸 생각하게 하고 걱정하게 해요. 今まだ問題が目の前に来ているわけでもないんですが、将来に対してぼんやりとした不安、恐れ、心配を持つように仕向けます。 그래서 주님이 나와 함께 하시는 것입니다. だからキリストが私と共におられることを味わいましょう。 성공자들의 특징이 뭐냐? 절대 자기 계획을 꿈을 포기하지 않고 끝까지 하는 거예요. 実際成功者たちの成功の秘訣というのは自分の夢を最後まで諦めないで持ち続けたということです。 실패해도 계속 하는 거예요. 失敗しても何度もトライします。 그 마귀는 그걸 못 얻도록 해요. 悪魔は恐れ不安心配でそれができないようにさせます。 그리고 마귀는 자꾸 속여서 자기를 위해서 살고 다른 길로 가도록 유혹을 하는 거예요. また悪魔は私たちが聖なる契約に向かっていくのではなく、私たちを快楽や自分のための生き方や間違った道にそれるように仕向けます。 주님이 은혜가 있어야 합니다. ですから私たちにはいつもイエス様の恵みが必要です。 주님이 함께 계신 것을 누려야 합니다. イエス様が共におられることを味わっていきましょう。 주님이 전부여야 해요. イエス様がすべてにならなければなりませ 주님이 ん。 나의 주인들 되어 いつも 주옵소서. イエス様が私の主人になってください。 주님이 늘 내 생각, 마음, 역사의 주인이 되게 いつ 없어서. もイエス様が私の心と考えと思いの主人になってください。 그러면 이제 자세가 달라져요. そうなると姿勢が変わります。 일곱 여정이 바로 이 마귀와 싸우는 여정이 됩니다. 7つの旅程、悪魔と戦う旅程を進んでいくことができます。 일곱의
그 미츠스룹의 여정은 뭐냐? 뭡니까? 이정표는 뭐냐? 마귀를 정복하는 거예요. また7つの道しるべ、悪魔を征服する道しるべに向かって進んでいくことができます。 싸워서 정복합니다. 悪魔と戦って征服します。 그 응답이 뭐냐? 바로 우리 세 번째 테지입니다. 바로 렘넌트를 키우는 운동입니다. この答えが未来の答えであり、要するにレムナントを育てることです。 주님이 베드로에게 렘넌트 운동해라. イエス様はペテロに大事なお願いをしました。レムナントを育てなさい。 그게 바로 스감의 나라를 무너뜨리는 길이다. これが未来においてサタンの国を崩す方法ですと。 일본이 기독교가 되는 길입니다. 日本がサタンの国からキリスト教国家になる方法です。 세계 복음하는 길입니다. 世界福音化の方法です。 그래서 이사야서 6장 13절에 기르특이라는 단어가 나옵니다. イザヤ6章13節に切り株という言葉が出てきている通りです。 다 없어지고 무너지고 없어지더라도 すべてが切り倒され焼き払われたとしても 그런데 그리스도는 남는다. キリストは残る。 그 그리스도를 통해서 새롭게 시작된다. そのキリストによって新しく始まる。 그게 하나님의 방법입니다. この切り株が神様の方法です。 우리 렘넌트들을 우리 교회 성도들을 자녀들을 그렇게 키우는 것입니다. 私たちが教会のレムナントたちをこのような切り株として育てていかなければなりません。 그래서 우리가 금토일 시대에 한 달에 한 번씩 우리 렘넌트들을 교회에 모여서 나고야 하마서 요카이치 이 렘넌트들 모여서 지금 금토일 시대에 렘넌트들에게 훈련을 시키고 있습니다. そのために勤労日時代が開かれます。今週もそうでしたが、福音宣教協会では月に1回、名古屋教会のレムナントはもちろん近隣地教会のレムナントたちも金曜日から集まって勤労日時代を過ごしています。 우리 일본 우리 전국에 있는 우리 렘넌트들 다 똑같이 앞으로 훈련시킬 예정입니다. 名古屋のみならず日本全国の地教会のレムナントたちも同じように訓練していかなければなりません。 미국이라는 나라가 역사가 300년, 400년도 안 되는데 왜 이렇게 세계에서 가장 강국이 되고 세계에서 가장 이 하나님께 쓰임 받는 나라가 됐냐면은 これは実際に実証されています。アメリカという国はまだ建国して300年にもならない短い歴史の国ですが、どうして世界で一番の兄弟国になることができたんでしょうか。 이 렘넌트 운동이었습니다. それはアメリカでレムナント運動が起こったからです。 즉 정말 성경대로 학생들을 젊은이들을 키우는 것이었어요. 聖書通りに聖書にのっとって若者を育てるというレムナント運動が行われてきました。 여러분 잘 알다시피 1620년에 영국에서 핍박을 받고 청교도들이 미국으로 이민을 왔습니다. 皆さんもご存知のように1620年このイギリスで迫害されたピルグリムたちが渡ってきたのがアメリカの建国の始まりです。 소수가 와서 소수가 そのピルグリムたちはごくわずかな少数でした。 이 믿음을 지키기 위해서 정말 신앙생활 잘하려고 생명 걸고 왔어요. アメリカに移民してきた人たちはたくさんいるんですが、その中でこの信仰を守るために、御言葉に従って生きるために命を懸けた人たちはこの少数の人たちです。 그래서 뭐 와서 처음 하는 것이 뭐였냐? その人たちが最初にアメリカに着陸してしたことは何だったでしょうか。アメリカに上陸してやったことは。 원지 16년밖에 안 됐는데 대학을 세웠어요. まだそのアメリカに到着して16年しか経っていないのに、まず大学を建てました。 왜 대학을 세웠냐? 이 신앙을 잘 가르치기 위해서 이 사람들에게 신앙을 가르치기 위해서는 목사가 제대로 된 목사가 필요하다. 목사를 키우기 위해서 목사를 양성하기 위해서 대학을 세웠습니다. なぜ大学を建てたのかというと、人々に正しい信仰を教えるためには牧師が必要である。ではその牧師を養成するために大学が必要である。そのためにまず大学を建てたのです。 어떤 대학이냐? 저 영국 세계에서 가장 좋은 대학인 영국의 캠브리지 대학의 신학교 같은 대학을 세우려고 そして 세웠습니다. どんな大学を建てるのか。イギリスで一番のケンブリッジ大学のようなそのような進学校を建てるということを目標にします。 목표가 뭐냐면 신앙교육을 위해서. ですからこの大学を建てる目標も何か別の学問ではなく信仰教育のためであったわけです。 그런 대학들이 독립운동이 일어나기 전까지 독립하기 전까지 한 9개가 세워졌습니다. そのような大学がアメリカの独立戦争が起こるまでに9カ所以上建てられました。 그래서 지금도 그 9개 대학이 가장 미국에서 유명한 대학이에요. その時に建てられた9つの大学が今でもアメリカで一番の名門とされている大学たちです。 그 대학 하면 다 대단하다고 그러죠. その大学出身というとみんなすごい
いというでしょう。 근데 그 대학이 대단한 것이 아니라 복음 진짜 그 대학에서 목적은 학생들이 진짜로 하나님 말씀을 믿고 예수님을 가장 사랑하도록 만드는 학교였습니다. それらの大学はすべて何のために設立されたのかというと、信仰を教える、つまりイエス様のために生きる、キリストが主人になる、そのことを若者たちに教えるために、信仰養成のために作られていたということです。 그럼 과연 그런 목사가 나왔어요. そしてその目的通りの牧師たちが輩出されるようになりました。 지난주에도 설교했지만 조나단 에드워드라는 그 목사가 미국 사람들을 깨웠어요. そして先週もメッセージをしましたが、そこで輩出されたジョナサン・エドワーズという牧師が覚醒運動を起こします。 아주 처음에 올 때는 당신들 예수님 제일 중심으로 예수님 제일 잘 믿겠다고 왔는데 이제는 돈 벌려고 정신이 팔렸지 않느냐. 이제 정신을 차려라. 정말 회개하고 오직 예수님만 믿고 예수 중심으로 살아라. 이런 메시지로 깨웠으면 사람들을. アメリカの皆さん、私たちは最初この信仰を守るためにアメリカに来たにもかかわらず、今あなたたちは年月が連れていくうちにこのアメリカンドリームにとらわれてお金のために生きているでしょう。今私たちがもう一度目を覚まして元に立ち返らなければなりませんという大覚醒運動を起こします。 그런 운동이 일어나니까는 그 국가를 하나님 축복할 수밖에 없어요. このような覚醒運動が起こるので、神様は当然アメリカを祝福します。 그래서 유명한 조지 워싱턴 대통령 이런 사람이 독립운동을 미국 영국에서 독립을 운동을 전쟁을 했습니다. そしてワシントン大統領などを中心にしてアメリカの独立運動が行われていき 링컨 ます。 같은 사람이 남북 전쟁을 해서 정말 하나가 되도록 했어요. またリンカーンのような大統領が現れて南北の分裂が統合され一つの国になります。 그 강국이 됐어요. そして強い国になったわけです。 근데 그래서 그때 또 하나님이 그와 동시에 엄청난 세계에서 가장 성공한 경제인들이 우후죽순으로 막 미국에서 일어났습니다. そしてこのような牧師たちが現れ、また政治的指導者が現れると同時に、神様はさらにアメリカを強くするために世界的な財閥大富豪がこのアメリカでどんどん生まれるようにされま 뭐 した。 카네기, 록펠러, 포드, 에디슨, 뭐 벨 이런 어마어마한 경제인들이 그 당시에 동시에 일어났어요. カーネギー、ロックフェラー、エジソン、またフォードなどといったような今でも名前が残るような大富豪たちがこの時代に集中して現れます。 근데 이 사람들 엄청난 부자인데 돈이 전부가 아니에요. この人たちはものすごい大富豪でしたが、彼らはみんなお金が第一ではありませ 첫 んで 번째 し 가장 た。 부자 된 사람은 카네기인데 카네기 90%를 다 교회와 사회에 환원을 했습니다. まず最初の富豪がカーネギーだったんですが、彼は 99% の利益を教会と社会に還元します。 록펠러가 아까도 얘기했지만은 뭐 전 재산을 11조뿐 아니라 나중에는 뭐 자기가 하나님께 드리는 일이 더 힘들다. 어디다 드려야 할지 몰라서 그렇게 얘기했어요. 2人目がロックフェラーですが、もう彼がその11献金を徹底したのはもちろんのこと、後にはどこに献金したらいいかわからないくらい溢れたと彼自身が残しています。 우리가 뭐 대학을 12개, 24개 세웠어요. ですからもう教会を4000カ所以上のみならず、大学も10カ所以上建てています。 그러니까 그런 것을 보면서 젊은이들이 우리나라만 이렇게 잘 살 뿐 아니라 전 세계 사람들도 예수 믿게 해야겠다. ですからそのようなロールモデルたちをアメリカの若者たちが見て、私たちの国だけがこのように祝福されて豊かになるのではなく、他の国々にもこれを伝えたいと思ったわけです。 다 인류대학으로 나와서 공부 잘하는 학생들이었어요. そこで一流大学を卒業して、もう将来が本当に楽しみにされているようなエリートの青年たちがどうしたのかというと、 다 의사 되고 다 교수 될 사람들이었어요. もうみんな医者だし、また教授のポストが用意されているようなそういうエリートの青年たちでし 근데 た。 예수 그리스도 중심, 오직 예수 사람 다 내려놓고 다 가난하고 아무것도 없는 한국이나 일본 이런 데 선교사로 막 엄청난 많은 선교사들이 온 ですが 것입니다. キリスト第一、福音第一であるので、そのすべての他の条件を全部下ろしてアジアに、中国に、日本に、朝鮮にとどんどん宣教師として出ていったわけです。 그러니까 아시아 세계가 바뀐 겁니다. それによってアジアの宣教が始まり、世界が変わるようになりました。 이 렘넌트 교육이 이렇게 중요한 것입니다. レムナント教育がこれほどまでに重要であるということが分かります。 근데 지금은 그 렘넌트 운동이 아니에요. 인류 대학은 그대로 있는데 이제는 신앙 교육이 아니란 で 말이죠. すが今のアメリカではこういったレムナント運動はなされていないでしょう。一流大学はそのままに残っていますが、もう信仰養成が目的ではなくなっています。 그 대학 하버드 대학, 예일 대학, 뭐 프린스턴 대학 그대로 있는데 내용은 이제는 신앙 교육이 없고 그냥 지식만 가르치는 ハー 겁니다. バード大学、イェール大学、プリンストン大学、そのまま残っていますが、もうそこで信仰
要請ではなく世の中の学問しか教えていないわけです。 다 돈이 전부다, 내가 전부다 이런 사람만 이제 미국에 가득 차고 す 있어요. ると今アメリカをリードしているという人たちがみんなどんな人たちですか？もう自分の力、自分が主人だ、自分の力でやっていかないといけない金銭第一主義、このような人たちがアメリカをリードしているわけです。 이 대통령도 정치인들 다 그런 사람이에요. 大統領も政治的リーダーたちもそうです。 그래 다 이게 그러니까 무너지는 거예요. ですから今アメリカが斜陽の時期に没落の時期に入っているでしょう。 하나님은 미국 다음으로 어떤 나라를 쓸 것인가? では神様はアメリカの次にどんな国を用いられるでしょう 그 か。 랩런트 운동하는 나라를 쓰는 겁니다. レムナント運動をする国を用いられます。 우리는요 짧은 경우 있지만은 2005년도에 이 교회를 샀습니다. 2004년도에 샀습니다. 私たち福音宣教協会はまだ短い歴史ではありますが、2005年にこの名古屋の教会堂を購入しました。 2004년 샀는데 2005년도에 랩런트 대회를 냈어요. 2004年に購入して、その後すぐの2005年に世界レムナント大会を開 여기에 催しま 전 した。 세계 랩런트 리더들이 한 500명이 모여서 그 며칠간 이 집회를 냈습니다. この 리더 教会 수련회. 堂が世界リーダー修練会の会場になって、ここにもう世界からもう500人以上のレムナントたちが集まって1週間にわたって訓練をしたわけです。 그 드라마의 공원을 빌려가지고 4일 동안 빌려가지고요 3,000명 가까운 전 세계 랩런트들이 와서 대회를 했습니다. 世界リーダー修練会が終わった後は鶴舞公会堂を借りて、そしてそこでは3日間4日間にわたって世界から3000人のレムナントたちが来て一緒に大会を行いました。 이런 응답을 받은 교회입니다. 랩런트 운동으로. そんなレムナント運動の答えを受けた教会が福音宣教協会です。 지금 이게 또 우리가 살아온 진짜 이 일본이 랩런트를 키우고 세계를 살릴 수 있는 또 응답을 또 받아야 합니다. 今私たちがその次のステップとして本当に日本のレムナントを立て、世界のレムナントを立てていく、その答えを受けていかなければなりません。 우리가 꼭 세 가지 뜰을 만들고 정말 랩런트들을 위해서 알듯이 꼭 세워가지고 진짜 하나님 정말 일본이 하나님 그 바톤을 이어받게 해 주옵소서. そのためにこの3つの庭の運動をして、そして3つの庭を持つことができる RUTC を建築して、私たちがアメリカからのバトンを継いで世界を生かす国が日本になりますように。 우리는 늦게사 복음을 알았어요. 늦게사 치유를 받았어요. 그러니까 여러 가지 이 시행착오도 있고 잘못된 점도 많습니다. 私たち大人は後になって救われて、後になって癒されつつあります。ですからいろんな試行錯誤がありますし、いろんなトライアンドエラーがあります。 그래서 우리가 하나님 우리를 하나님 치유시켜 주시고 우리가 정말 우리와 같이 이 잘못 시행착오 하지 않고 랩런트들이 어릴 때부터 반듯하게 정말 하나님의 목표를 이루는 그런 랩런트들을 키워서 일본이 기독교가 되고 세계 복음화하는 랩런트를 키우게 없어서. ですから私たちには聖霊10万が必要です。さらに私たちの次のレムナントたちはこのような試行錯誤なく、すぐさま若い時から答えられて日本をキリスト教国家にし、世界宣教に向かっていける、そのようなレムナントが立てられるようにしてください。 우리 방법을 알고 있어요. 내용을 알고 있습니다. なぜなら私たちはどのようなレムナント教育をすればできるか、その内容をもう知っています。 그래서 우리가 다시 한번 하나님 우리 나의 주인이 그리스도십니다. ですからもう一度私たちが確認しましょう。私の主人はキリストです。 주님을 정말 사랑합니다. ただイエス様だけを愛します。 주님은요 아무리 실수를 해도 베드로가 3번이나 부인하고 도망갔지만은 그 주님 사랑한다는 그 말에 주님은 그냥 그대로 하나님 베드로를 용서하고 중요한 사명을 맡겼습니다. 実はペテロはイエス様が十字架につけられる前、3回もイエス様を知らないと否定して逃げ出しましたが、イエス様は私はあなたを愛しますというそのペテロの言葉にイエス様はすべてを許され受け入れ、そして力づけてくださいました。 주님 사랑합니다. 私たちもそうです。イエス様あなたを愛しています。 주님이 내 안에서 역사해 주옵소서. イエス様私のうちで働いてください。 나의 연약한 것을 주님께서 치유해 주시고 私の弱さを癒してください。 주님이 우리를 강하게 해주셔서 私を強くしてください。 은혜를 주셔서 私に恵みをください。 주님이 원하시는 그 명령 정말 랩런트를 키우는 그 일에 올인하게 해주옵소서. イエス様の願い、レムナント運動にオールインできるようにしてください。 그래서 반드시 3가지 뜰을 세우게 해주옵소서. そして必ず3つの庭を建てれるようにしてください。 정말 일본과 한국 전 세계를 하나님 정말 동시에 일으켜서 해주옵소서. 日本と韓国、世界を同時に生かすことができますように。 그래서 정말 랩런트 운동이 이루어지게 そ 해주옵소서. して
本当のレムナント運動がここから始まりますよう 우리가 に 절대 포기하지 않고 이것에 도전하며 응답받기를 주의 이름으로 축복합니다. 私たちが最後まで諦めることなく挑戦し続けこの答えを受けることを願います。 우리 교회가 하나가 되어서 정말 이거 도전한다면 반드시 하나님 응답해 주세요. 福音宣教協会が一丸となってレムナント運動に挑戦するとき、神様は必ず答えてくださることを信じます。 우리는 이미 그런 경험을 했고 응답을 받았습니다. 私たちはもうすでに大きなレムナント運動の経験をしました。 승리하는 한 주간 되기를 줄 믿습니다. ですから確信を持って勝利する1週間にしてまいりましょう。 기도하겠습니다. お祈りします。 하나님 감사합니다. 父なる神様、感謝します。 주님께서 정말 베드로를 부르셔서 세 번이나 질문했던 것처럼 우리에게 하나님 주님이 나를 사랑하냐고 질문할 때 우리가 아멘 정말 주님을 사랑합니다 고백할 수 있도록 축복하여 イエス 주시옵소서. 様がペテロに3回質問されたように、イエス様が私たちにあなたは私を愛しますかと質問されるとき、私たちが心からはい主よ私はあなたを愛しますと答えれるようにしてください。 모든 것을 내려놓고 주님만 그리스도만 전부가 되게 해 주옵소서. すべてを下ろしてただキリストだけがすべてになりますよう 그래서 に。 정말 렘넌트 운동을 할 수 있는 은혜를 주시옵소서. そして神様の願いであるレムナント運動の使命にオールインできるようにしてください。 비례의 응답을 누리게 하여 주시옵소서. 未来の答えを味わえるようにしてください。 예수 그리스도 이름으로 기도드렸습니다. イエス・キリストの皆によってお祈りします。アメンアメン。十字架の旗主の真理